ปิดเทอม ชวนหมู่มาบวชเด้อ ได้จักหมู่ ได้หมู่จักคนเนาะ มื้อนี้ก็วันพระ เดือน 3 เดือน 4 วันมาฆบูชา เป็นวันสำคัญทางพุทธศาสนาอีกวันหนึ่ง คือวันที่พระสงฆ์ฟังธรรมของพระพุทธเจ้า คือเอาวันเพ็ญเดือน 3 เดือนมาฆะ สมัยพุทธกาล สมัยแต่กี้ พวกพราหมณ์ พวกศาสนาต่างๆ ก็สิถือเอาวันเพ็ญนะ คือพระจันทร์เต็มดวง เขาสิมีการบูชาพระจันทร์ หรือว่าบูชาพระอาทิตย์ไปจั่งซั้นนะ ตามความเชื่อของแต่ละศาสนา หลังจากที่พระพุทธเจ้าตรัสรู้แล้วก็ออกจาริกธุดงค์เผยแผ่ศาสนาแก่เวไนยสัตว์ จนข้ามปีมาถึงเดือน 3 ใช้เวลาอยู่ 9 เดือน นับตั้งแต่แสดงธรรมโปรดพระปัญจวัคคีย์แล้วนะ พระสงฆ์ก็เลยมีความเห็นว่าศาสนาอื่นที่อื่นเขามีการบูชา คือเอาพระจันทร์วันเพ็ญการบูชา สงฆ์ในศาสนาของพระพุทธเจ้า ก็เลยถือเอาว่า เอากะสมควรที่ระลึกบูชาถึงคุณพระพุทธเจ้า เหมือนกันกับศาสนาอื่น ลัทธิอื่นเขาเฮ็ดจั่งซั้น นึกถึงพระพุทธเจ้า พระสงฆ์ที่พระพุทธเจ้าบวชให้ ต่างคนก็ต่างคิดจั่งซั้นนะ ต่างคนต่างคิดเอง บ่มีไผนัดหมายกับไผ แล้วมาถึงวันเพ็ญเดือน 3 ก็เลยพากันจาริกธุดงค์มาเข้าเฝ้าพระพุทธเจ้า ที่วัดเวฬุวันของพระเจ้าพิมพิสาร ป่าไผ่ สร้างถวายแด่พระพุทธเจ้า เป็นพระสงฆ์โดยที่พระพุทธเจ้าแสดงธรรมโปรดให้ถึงความเป็นพระสงฆ์จั่งบวช คือบรรลุพระอรหันต์เบิดในการฟังเทศน์ การชี้แนะของพระพุทธเจ้า พระพุทธเจ้าบวชให้ ในคำว่าท่านทั้งหลายจงมาเป็นภิกษุ ประพฤติธรรมในธรรมวินัยนี้ นั่นคือการบวชสมัยที่พระพุทธเจ้าเผยแผ่พระพุทธศาสนาใหม่ๆ ก็เป็นผู้มีอภิญญาหกต่างๆ หูทิพย์ตาทิพย์ ฮู้จักวาระจิตใจ เหาะเหินเดินอากาศอิหยังก็ว่าไป เรียกว่าเป็นผู้มีฤทธิ์บำเพ็ญอบรมสั่งสมบารมีจนได้อภิญญา ก็ล้วนแล้วแต่เป็นผู้ที่ทำสมาธิภาวนามาก่อน สั่งสมสมาธิภาวนา บ่ว่าสิเป็นลัทธิในสำนักต่างๆ เป็นพราหมณ์บ้าง เป็นนิครนบ้าง หรือแม้แต่เป็นปุถุชนคนธรรมดาบ้าง แล้วแต่ผู้สั่งสมบุญบารมีมา พระพุทธเจ้าเพิ่นโปรด เพิ่นแสดงธรรมให้ฟังก็ได้บรรลุธรรม เป็นพระอรหันต์ นั่นล่ะคือเหตุที่มาของคำว่ามาฆบูชา คือการบูชาในคืนวันเพ็ญ แล้วหัวใจของพระศาสนาที่พุทธเจ้ามันแสดงขึ้นมาในโอวาทปาติโมกข์ มันก็มาแสดงโปรด มาแสดงให้พระสงฆ์สาวกฟังในมื้อนั้น คือแนวทางของการปฏิบัติในพระธรรมวินัย ในพระศาสนาของเราตถาคตนี่นะ หัวใจหลักๆ ของมันมีอยู่สามประการของการปฏิบัติ หนึ่ง เพิ่นบอกว่าไม่ทำบาปทั้งปวง สัพพปาปัสสาการณัง สอง ก็คือการทำกุศลให้ถึงพร้อม ข้อที่สาม คือการชำระจิตใจของตนให้ขาวสะอาดผ่องใส การบ่ทำบาป การบ่ทำบาปนั่น มันก็มีองค์ของมันอยู่ คืออกุศลมูล 10 ประการเนี่ย การบ่ทำบาปทางกาย ทางวาจา ทางใจ เอิ้นว่ากิริยาทั้งสาม ท างกายมีอยู่สามอย่าง ทางกาย บาปคือสิ่งที่เกิดขึ้นแล้วโดยการกระทำทางกาย ทางวาจา ทางใจ ที่ต่างคนต่างมีอยู่แล้ว ก็คือร่างกายจิตใจนี่ล่ะ ถ้ากรรมคือการกระทำอันใดเกิดขึ้นแล้ว ได้รับความทุกข์ ทุกข์ทางกาย ทุกข์ทางใจ นั่นเอิ้นว่าบาป คือทำแล้ว เกิดขึ้นแล้ว จิตใจรุ่มร้อนนะ จิตใจบ่สบาย ขุ่นมัว นั่นคืออาการของบาป อกุศลมูลทางกายมีอยู่สามอย่าง คือหนึ่งคือการฆ่าสัตว์หรือเบียดเบียน ทำชีวิต ทำลายชีวิต ให้บาดเจ็บ หรือว่าให้ตาย ให้เสียจากลมปราณ คือบ่มีลมหายใจ หรือว่าได้รับความทุกข์ ได้รับความทรมาน เกิดโรคาพยาธิขึ้นมาจั่งซั้น เอิ้นว่าบาปทางกาย คือการฆ่าสัตว์ ทำสัตว์ให้ตกล่วงไป หรือว่าการเบียดเบียน ให้เจ็บให้ปวด ข่มเหงเม็ดเต็ง ฆ่าลันฟันแทงกันจั่งซั้น อันนี้คือบาป อันที่สองคือการลักทรัพย์ ถือเอาสิ่งของที่ไม่ใช่เจ้าของ บ่แม่นของเฮา เขาบ่ได้ให้จั่งซั้น เพราะว่าบาปทั้งการฆ่า ทั้งการเบียดเบียนก็ดี ทั้งการลักก็ดี เพราะมันทำนำโทษมาให้ คือเกิดความวุ่นวาย เกิดความวุ่นวายขึ้นมา ถ้าเอาอกุศลกรรม อกุศลมูลนี่มันเกิดขึ้นกับผู้ใด หรือว่ากระทำกับผู้ใดแล้ว มันได้รับความเดือดร้อน ทั้งตนเองด้วย ทั้งผู้อื่นด้วย นั่นเพิ่นเอิ้นว่าบาป มันเกิดขึ้น มันก็สิได้รับความทุกข์ความวุ่นวาย การประพฤติผิดในกาม การมักมากในกามนะ ก็เป็นเหตุให้เกิดความทุกข์ได้นะ คือการผิดลูกผิดเมีย หรือว่าการไปเล่นไปเที่ยวไปกินมากๆ ในกามคุณจั่งซั้น หมกมุ่นในกามคุณจั่งซั้นก็เป็นทุกข์ ถ้าผัวเมียไปเล่นไปเที่ยว ไปกินเหล้าเมายา ไปเที่ยวกลางค่ำกลางคืน ลูกหลานไปเล่นไปเที่ยว บ่กลับบ้านกลับช่องตรงต่อเวลาจั่งซั้นเป็นทุกข์ นั่นคือโทษของกามคุณนะ กามคุณทั้งห้า ทั้งกายสัมผัส ทั้งตาเห็นรูป หูได้ยินเสียง จมูกได้สูดดม ลิ้นได้รับรสนะ โผฏฐัพพะทางจิตใจความรู้สึกนะ ถ้าจิตใจมันไปหมกมุ่นในกามคุณแล้ว มันก็เกิดความ เกิดตัณหา ความทะยานอยาก เกิดความวุ่นวายขึ้นมาในจิตในใจ นั่นคือการประพฤติผิดนะ ทางกายกรรมสามอย่างนะ นำโทษมาให้ เพิ่นเอิ้นว่าอกุศล อกุศลกรรม หรือเรียกอยู่ว่าบาปนั่นแหละ คือความทุกข์ ถ้าไปลักไปฆ่าไปขโมยของเขา ไปเที่ยวไปเล่นนะ นอกจิตนอกใจ มันก็เกิดความทุกข์ ส่วนทางวาจามีอยู่สี่อย่าง ที่มันเป็นบาป ที่มันนำโทษมาให้ หนึ่งคือการพูดปด เนี่ย ถ้าตั๋วกัน ถ้าโกหกกัน ถ้าปกปิดกันนะ มันเป็นทุกข์ ผู้ถูกโกหกก็ต้องเสียใจ ผู้โกหกก็ต้องได้รับความรุ่มร้อน ย้านเขาฮู้ว่าเจ้าของตั๋วจั่งซั้น ถ้าผู้ถูกโกหกก็ผูกอาฆาตพยาบาท ว่าคนอื่นโกหก บ่มีความจริงใจกับเฮา แล้วมันก็ได้รับความทุกข์ คนอื่นพูดหยาบ พูดคำบ่สุภาพ ไอ้เหี้ย ไอ้สัตว์ บักหมู บักหมา ห่าต่ำ งัวชน มันบ่มีไผมัก บ่มีไผมัก ถ้าพูดคำหยาบ เฮาก็บ่มัก คนอื่นก็บ่มัก ก็เอิ้นว่ามันเป็นบาป คือความทุกข์ เกิดความทุกข์ ความรุ่มร้อนขึ้นมา นั่นเพิ่นบ่ให้เฮ็ด เอิ้นว่าบ่ทำบาปทั้งปวง บ่พูดส่อเสียดให้คนอื่นเจ็บใจนะ โอ้ พูดส่อเสียด พูดคะแนะกะแหน พูดเสียด พูดแทงนะ อันหนึ่ง อีกอันหนึ่งก็คือการพูดเพ้อเจ้อ การพูดเพ้อเจ้อ พูดเลื่อนลอยหั้นนะ บ่มีมูลของความจริง พูดไป เว้าไป พูดสำราบเพ้อเจ้อ อันนี้เป็นทุกข์กับเจ้าของ คือจิตใจมันเลื่อนลอย พูดไปแล้วมันก็เลื่อนลอยคือกันกับผีบ้า ถ้าผีบ้ามันก็เว้าไปเรื่อยๆ บ่มีมูลความจริง บ่มีอิหยัง แฮ่งเว้าไปก็แฮ่งพร่ำเพ้อไป เอาไปเอามาก็พร่ำเพ้อออกมา ความทุกข์ ความลำบาก นั่นคือการพูดเพ้อเจ้อนะ ก็เป็นอกุศลมูลอีกสี่อย่าง ถึงสามอย่าง ที่มันเกิดขึ้นทางจิตใจ คือความนึกความคิดทางวาจาที่แสดงออกมา ส่วนทางใจ กาย วาจา ใจ ในใจมันมีอยู่สามกองที่มันเกิดความทุกข์ คือความโลภ ความโกรธ ความหลง นี่ มันเกิดอกุศลมูลที่มันเกิดขึ้นในจิตเนี่ย ถ้าจิตมันโลภ มันปรุงแต่ง มีความโลภมาก ทะยานอยากหลาย บ่มีที่สิ้นสุด สิเกิดความทุกข์ ความว้าวุ่นในจิตในใจขึ้นมา บ่มีพอ บ่มีพอนะ บ่มีหยุด บ่มีเมืองพอ มีแต่ความโลภ ความทะยานอยาก บ่จบบ่สิ้น จิตใจมันก็ได้รับภาระนะ ได้รับภาระขึ้นมา มาอยู่ในปัจจุบัน ทำมาหากิน เฮ็ดหยังก็ซ่าง แต่จิตใจเฮามันหลงไปในความคิด ในความโลภ ในความทะยานอยากหลาย การกระทำของเฮามันสิบ่เป็นสุข เฮารู้สึกว่าเฮาสิขาดทุน ขาดทุนกับความโลภนะ เว้าง่ายๆ อันที่จริงเฮาเฮ็ดหยังมันบ่ได้ขาดทุน สูญกำไรไปไสดอก แต่ว่าตัวความโลภนั่น มันเฮ็ดให้เฮาขาดทุน รู้สึกว่า โอ้ย บ่พอใจในความเป็นอยู่ของเจ้าของ บ่พอใจในหน้าที่การงานของเจ้าของ มันบ่พอต่อความโลภ ความทะยานอยาก เกิดความทุกข์ ความรุ่มร้อน บาปบักใหญ่เลยเด้ ความโกรธ ความผูกโกรธ ความผูกอาฆาต พยาบาทจองเวร นั่นก็เป็นทุกข์อีก อยู่บ่เป็นสุขอีก มึงเด้อ จั่งซั้นจั่งซี้ บักนั่นบักนี่ อีนั่นอีนี่ มาผูกอาฆาตจองเวรจั่งซั้นอีก โอ้ มันก็มีแต่ความ จิตใจมันก็ได้รับความเผาไหม้จากไฟของโทสะ ไฟคือความโกรธ ไฟคือความผูกโกรธ เผาไหม้จิตใจอยู่เป็นประจำประจำนะ เกิดความทุกข์รุ่มร้อนอยู่เป็นประจำประจำ จิตใจก็บ่ผ่องใส ก็เป็นบาป เป็นอกุศลเกิดขึ้นมา ความหลง ลุ่มหลง มัวเมา บ่มีสติ ขาดสติ ลุ่มหลง เพลิดเพลินไป นั่นก็เป็นบาปอกุศลอีกอันหนึ่งทางจิตใจ นั่นเรียกว่าโมหะ คือความลุ่มหลง หลงเบิด บ่มีสติ ถ้าบ่มีสติ มันก็เป็นความทุกข์ ทุกสิ่งทุกอย่างก็เป็น เอามายึดมั่นถือมั่นเบิด ก็ย้อนความหลง หลงโกรธ หลงสุข หลงทุกข์ หลงเครียด หลงซัง หลงอารมณ์ ทุกสิ่งทุกอย่างละเกิดเพราะความหลง จิตใจมันบ่ได้ตั้งมั่น บ่มีสติ บ่มีเบรกนะ อารมณ์อันใดก็หลงเบิด ความทุกข์ความสุขอันใดก็หลงเบิด จั่งซั้น เพลิดเพลินไป เรื่องของความหลง คือมันไหลตามอารมณ์ เป็นทุกข์ ถ้าหลงคันบ่มีสติก็ มันก็เป็นคือคนบ้า สุดท้ายก็โลกก็ครอบงำ กรรมทั้งหลายก็ครอบงำ การกระทำทั้งหลายก็ครอบงำ ก็เลยเป็นคนแบกโลก แบกภาระไว้ทั้งเบิด เพราะความหลง บ่มีสติ นั่นก็เป็นบาปอกุศล อันเพิ่นเอิ้นว่าบาปอกุศล การบ่ทำบาปอกุศล ก็คือการละนั่นล่ะ ถ้าละแล้วมันก็บ่ทำ เพราะเฮาฮู้ว่ามันเป็นบาป การละเบื้องต้นก็คือละทางกิริยาอาการนะ เรียกว่าทางกาย ว่าแสดงออกนะ ส่วนการละทางใจ ทางจิตก็คือการกำหนดรู้นั่นแหละ กำหนดรู้โดยเจตนา เพิ่นเอิ้น กำหนดรู้โดยการเรียนรู้ การศึกษา ศีลมันเป็นจั่งใด ก็คือเฮาฮู้คุณฮู้โทษของมันนั่นล่ะนะ ฮู้เจตนาของการกระทำของเฮาเองด้วย มันก็เฮ็ดให้มีความบริสุทธิ์ทางจิตใจ อย่างเช่น เฮาไปฆ่า ไปทำสัตว์ให้ตกล่วงไป คือเฮาย่างไปเหยียบสัตว์มันตายจั่งซั้น เหยียบมดมันตาย เหยียบแมงมันตาย หรือว่าทำการทำงานไป เฮาบ่เห็น ตาเฮามันบ่เห็นจั่งซั้นนะ นั่นคือเฮาบ่มีเจตนา เฮาบ่เห็น บางเทื่อนกหนูปูปีก สัตว์ที่มันอยู่ใต้ดินบ้าง อยู่หยังว่า เฮาเฮ็ดการเฮ็ดงาน ขุดไปถืกมันตายจั่งซั้น โยนไม้โยนไหลไปทับมันตาย แล้วเฮาเห็นภายหลัง เฮาเกิดความคิดว่าเฮาบ่ได้เจตนา อันนั้นก็บ่ถือว่าผิด บ่ถือว่าผิดนะ บ่ถือว่าผิดขององค์ของมัน คือเฮาบ่มีเจตนา เฮาบ่ได้เจตนาที่ทำให้มันเกิดด้วยความพยาบาท เฮาบ่มีเจตนาที่ทำให้มันเกิดความผูกเวรอาฆาตจองกรรมจั่งซั้น นะ คือเพิ่นเอิ้นว่าเจตนา เจตนาก็เป็นศีลนะ ตอนนั้นมันก็ง่าย มันก็ง่ายในการระวังอีก ทางวาจา มันก็ตรงข้ามกันครับ อกุศลกรรมทางวจีกรรม ก็คือบ่พูดปดนั่นแหละ ทำตรงข้ามกัน บ่พูดส่อเสียด บ่พูดคำหยาบ บ่พูดเพ้อเจ้อนะ ก็คือเฮ็ดตรงข้ามกันกับอกุศลมูล มันก็เป็นกุศลมูลนะ พุทธเจ้าบอกว่า สัพพะปาปัสสะอะการณะนะ แล้วก็สร้างกุศล สร้างกุศลก็คือศีลนั่นแหละ คือการทำบุญต่างๆ นั่นแหละ มันเฮ็ดให้เกิดกุศล ส่วนบุญกิริยาวัตถุ 10 ประการนะ เพิ่นเอิ้นว่าบุญที่เฮ็ดให้เกิดบุญกุศล เบื้องต้นก็คือทานนั่นแหละ ยกมา 10 อย่างคือกัน ทานคือการเสียสละ คือการให้ ก็คือให้หาความสุขจากการเสียสละ จากวัตถุเข้าของที่เฮามีจั่งซั้นนะ เว้าง่ายๆ ก็คือให้หาความสุขจากการให้เท่านั้นล่ะ ถ้าเฮามีความสุข เฮาขวนขวายในการที่จะเสียสละ มันก็มีความสุขนะ มีความสุขในการให้ มันละความตระหนี่ มันลดความตระหนี่ ความตระหนี่ ความสุขที่เกิดขึ้นจากการว่ามี มี มี มีนั่นล่ะ เอิ้นว่ามันตระหนี่ แต่ว่ามันบ่มีตลอด แต่ว่าให้น่ะ มันให้ได้ตลอด ให้ทั้งวัตถุเข้าของนั่น เพิ่นถึงเอิ้นว่าทาน ทานคือการให้ คือการเสียสละ โลกนี้ถ้าบ่ทานนี่ อยู่บ่ได้เลย บ่มีชีวิตเลย เบื้องต้นคือทานข้าว ทานน้ำ ทานให้ร่างกาย เพิ่นถึงบอกว่ารับประทาน รับมาแล้วก็ทาน ทานให้กับร่างกาย กับธาตุขันธ์ นั่นแหละเพิ่นเอิ้นว่าถ้าบ่มีทานอยู่บ่ได้ ชีวิตนี่ตั้งอยู่บ่ได้ ความสุขบ่เกิดขึ้นนะ นั่นคือเบื้องต้นของการให้ทาน กินเจ้าของก็อิ่ม ให้ลูกให้หลานกินก็อิ่ม ให้ พี่ให้น้อง ทานอาหารก็ดี ทานเสื้อผ้าหน้าแพร ที่อยู่อาศัย ทรัพย์สมบัติทั้งหลาย เมื่อทานแล้วมันก็เกิดความสุข เสียสละแล้วมันก็เกิดความสุข เสมือนกันกับเฮากินข้าว เฮากินข้าวมันก็ความสุขเกิดขึ้น พลังวังชามันก็เกิดขึ้น กำลังวังชามันก็เกิดขึ้น ชีวิตใหม่มันก็เกิดขึ้น นั่นเพิ่นเอิ้นว่าทาน บุญทาน ส่วนทานอีกอันหนึ่งคือการให้อภัยทาน ให้อภัยทานคือการลดทิฐิ ลดมานะ ลดความถือเนื้อถือโต ลดความโลภ ความโกรธ ความหลง โดยเฉพาะความโกรธ ความผูกโกรธ ความอาฆาตพยาบาท ริษยา ผูกเวรจองกรรม ตัวนี้ได้บุญทางใจ แล้วก็เป็นบุญหลาย หลายกว่าการให้ทานทางวัตถุอีก เพราะหยัง เพราะมันได้รับ ใจมันได้รับ จิตมันได้รับโดยตรง คือการอภัยทาน หรือว่าการมีเมตตา การแผ่เมตตา แผ่ความรัก เจริญพรหมวิหารสี่ เมตตา กรุณา มีความสงสาร ถ้ามีความสงสารมันก็สามารถสิให้วัตถุเข้าของ ทานเข้าของแก่คนอื่นได้ บุคคลอื่นได้ เพิ่นทุกข์ เพิ่นยาก เพิ่นลำบาก เพิ่นอยากได้ เพิ่นอยากมี เฮาเอาวัตถุเข้าของ หรือว่าสิ่งที่เพิ่นอยากได้อยากมี แม้เป็นของน้อย หรือว่าเป็นของหลายก็ดี ทานออกไปให้แก่เพิ่น พอเพิ่นได้สมหวัง พอเพิ่นได้ดังใจ แล้วเพิ่นมีความสุข เฮาแนมเพิ่นมีความสุขแล้ว เฮาก็มีความสุขคือกัน นั่นเพิ่นเอิ้นทาน ทานวัตถุ แล้วก็ให้อภัยทาน นั่นคือบุญนะ กิริยาวัตถุที่เกิดขึ้นจากทาน ศีล ก็คือความเป็นปกตินั่นแหละ ความเป็นปกติห้าอย่าง ส่วนภาวนาก็คือการนึก การคิด พิจารณา ทำสมาธิภาวนา สงบจิตสงบใจภาวนา นั่นเพิ่นว่าภาวนาคือการคิดพิจารณาด้วยความสงบ พิจารณาในบุญกุศลทั้งหลายก็ดี ในการกระทำทั้งหลายก็ดี มันเอิ้นว่าภาวนา ภาวนาแล้วมันก็เห็นความเป็นจริง โอ้ คุณของศีลมันเป็นจั่งซี้นะ ชีวิตเฮา เฮาก็ฮักทรัพย์สมบัติ เข้าของเงินทอง บุตรหลาน ลูกเมีย ทางวาจา บ่มักพูดโกหก บ่มักพูดส่อเสียด บ่มักพูดคำหยาบ บ่อยากให้ไผนินทาว่าร้าย การดื่มกินของมึนของเมา เสียสติ เกิดโรคเกิดภัยขึ้นมาน่ะ มันก็เป็นความเป็นปกติของมนุษย์ ปกติของร่างกายจิตใจของเฮาอยู่ แม่นเฮาเฮ็ดบ่ทันได้ แต่ว่าเฮาฮู้คุณของมัน เฮาฮู้คุณของมันก่อน ถ้าเฮาฮู้คุณของมันแล้ว มันก็เป็นเองมันดอก มันเป็นเองมัน มันเป็นโดยเจตนา มันเป็นโดยปัญญา เห็นตามความเป็นจริง ศีลมันบ่ได้อยู่นำพระ บ่ได้อยู่นำผู้ใดเด้ อยู่นำทุกคน ทุกคนมีอยู่แล้วศีล บ่ต้องหาศีลนำพระ บ่ต้องหาศีลนำผู้นั้นผู้นี้ แค่เฮาคิดพิจารณาเบิ่ง มันเป็นหยังศีลห้าอย่าง มันมีหยังในตัวเฮา มันมีบ่ จั่งซั้นนะ มีน้อยมีหลายมันก็แล้วแต่คนไป ศีล ภาวนา ความอ่อนน้อมถ่อมตน อัปปติยะมัย คือความอ่อนน้อมถ่อมตนนะ เพิ่นก็เอิ้นว่าบุญกิริยาวัตถุ 10 ศีล บุญกิริยาวัตถุ 10 ความอ่อนน้อมถ่อมตน เป็นคนเคารพผู้หลักผู้ใหญ่ เคารพครูบาอาจารย์ เคารพพ่อแม่ ผู้มีอายุหลายกว่าจั่งซั้น แม้แต่เคารพบุคคลที่ผู้มีอายุอ่อนกว่าก็เป็นได้เลยนะ เคารพหยังนะ เคารพในความว่าเขาเป็นผู้น้อยกว่านั่นล่ะ เฮาบ่ถือเขาจั่งซั้น บ่ไปโกรธ บ่ไปพยาบาทเขา ถ้าเขาเว้า เขาว่าผู้น้อยเว้าให้ ก็ฮู้ว่าเพิ่นเป็นผู้น้อยจั่งซั้น เป็นเด็กน้อยจั่งซั้น เฮาเป็นผู้ใหญ่ คันเฮาบ่ฮู้เด็กน้อย ก็เคียดให้เด็กน้อยก็เป็นได้ คือกันลูกหลาน ลางเทื่อสอนมันหลาย มันบ่ฮู้เรื่อง ก็เคียดให้มัน มันก็ทั้งๆ ที่มันเป็นเด็กน้อยจั่งซั้นนะ จะให้เด็กน้อยมันเป็นผู้ใหญ่ มันก็เป็นบ่ได้ แต่ว่าให้เฮาฮู้เด็กน้อยผู้ใหญ่จั่งซั้น เพิ่นเอิ้นว่าความเคารพอ่อนน้อมถ่อมตน เคารพด้วยกาย เคารพด้วยความนึกความคิด เคารพด้วยปัญญา เห็นตามสถานะภาพความเป็นจริง ความขยันขวนขวาย เพิ่นเอิ้นว่าเวยยาวัจจะไมย คือบุญกุศล คือทำกิจทำการทำอิหยังก็ซ่าง ถ้ามันมีความขยันขวนขวายแล้ว มันก็สิเป็นบุญขึ้นมา มันก็ได้รับความสุขขึ้นมา บ่ว่าสิเป็นการทำมาหากินก็ดี หรือว่าเป็นการที่รักษาศีลก็ดี ทำสมาธิภาวนาก็ดี ทำความเพียรก็ดี ถ้ามีความขยันขวนขวายแล้ว มันก็สำเร็จผลขึ้นมา เวยยาวัจจะไมย หรือว่าบุญ กิริยาบุญที่มันเกิดขึ้น กับปัจจยไมย เวยยาวัจจะไมย แล้วก็การแผ่เมตตา ให้สรรพสัตว์ทั้งหลาย ให้ผู้นั้นผู้นี้ก็ดี แผ่ความสุข แผ่เมตตา นั่นเพิ่นเอิ้นว่าเป็นบุญ มันเกิดความสุข อนุโมทนาบุญ มีความยินดี มีความยินดีในความดีของคนอื่น เห็นคนอื่นทำความดี บ่แม่นไปอิจฉาเขา จั่งซั้นล่ะ ส่ำนั้นล่ะ จั่งซั้นมันบ่แม่นบุญเด้ มันก็เกิดบาปขึ้นมา แต่ถ้าเฮายินดี ยินดี ยินดีในการทำบุญแม้แต่เล็กน้อย จั่งซั้น พุทธเจ้าเพิ่นให้ยินดีในบุญกุศลแม้แต่เล็กน้อย ถึงคนนั้นสิทำผิดทำบาปมามากมายปานใด ขณะในปัจจุบันนั้นเขาทำบุญ พุทธเจ้าเพิ่นก็อนุโมทนาบุญ เพิ่นบ่ได้กล่าวว่า เออ มึงทำบาปมา เจ้าทำบาปมา ข้อยบ่มักเจ้าดอก บ่ แต่ว่าเพิ่นถือเอาในปัจจุบันว่า ดีแล้ว ดีแล้ว ถึงเธอสิทำบาปอยู่บ้าง แต่ว่าเธอก็ยังมีจิตใจที่เป็นบุญเป็นกุศลอยู่ แต่ว่าคนพาลคิดบ่เป็นก็จั่งซั้นเลย ตัดพ้อเจ้าของพร้อม เฮามันขี้บาป เฮามันขี้ชั่ว เข้าวัดฟังธรรมบ่ได้ดอก ไปวัดไปวาบ่ได้ดอก ไปยามใดเพิ่นก็เว้าใส่แต่เฮาจั่งซั้น นั่น เป็นจั่งซั้น เฮาคนส่วนใหญ่มันเป็นจั่งซั้น มันก็เลยเข้าวัดบ่หลม ย้อนตีเจ้าของ ว่าเจ้าของเฮ็ดบาปกรรมทำเวรหลาย เข้าวัดเข้าวาบ่ได้ดอก พระเพิ่นบ่มักดอก คิดไปเองจั่งซั้นนะ มันก็เลยเข้าวัดบ่หลม ทั้งๆ ที่วัดลางเทื่อก็บ่มีฮอดรั้ว บ่มีฮอดประตู เข้าทางใดก็ได้ เข้ามาสร้างบุญสร้างกุศล ก็เว้าไปเอง ก็คิดไปเองจั่งซั้นนะ ก็เลยตัดบุญตัดกุศลเจ้าของลงไปนะ บ่เกิด บุญกุศลบ่เกิด แต่ว่าพุทธเจ้าเพิ่นให้แผ่เมตตา ให้แผ่เมตตา แผ่ความดี เห็นคุณความดีนั่นล่ะ แล้วก็อนุโมทนาบุญในความดีของบุคคลอื่น ถึงเขาสิชั่วก็ซ่าง ถ้าเขาเฮ็ดบุญ ถ้าเฮ็ดความดีก็อนุโมทนา แต่ว่าถ้าเขาเฮ็ดบาป เฮาก็ตักเตือนจั่งซั้นนะ บ่แม่นว่า ข้อยเฮ็ดบาป ข้อยเฮ็ดบุญ ข้อยก็เฮ็ดบุญอยู่เด้อ ก็บ่ได้อีกเด้ ก็บ่เข้าข่ายในคำสอนของพุทธเจ้า พุทธเจ้าบอกว่าให้ละบาปบำเพ็ญบุญ แต่ว่าถ้าเฮาส่งเสริมการทำบุญ ส่งเสริมในคน ยินดีอนุโมทนานำคนดี ถ้าเขา เวลาเขาทำบุญ เขาสิก็ค่อยๆ สิละบาปได้เองเด้ เขาสิเห็นว่าการกระทำที่มันเป็นบาปมันนำทุกข์มาให้จั่งซั้นนะ ความตระหนี่ ความบ่เอื้อเฟื้อเผื่อแผ่จั่งซั้น คือกัน บุคคลที่เคยตระหนี่บ่ได้ให้ทานแล้ว เฮ็ดบุญกุศลแล้วบ่อยๆ เขาก็สิเกิดความสุขขึ้นมา เขาก็สิลดความตระหนี่ถี่เหนียว มีความเอื้อเฟื้อเผื่อแผ่ต่อบุคคลอื่นนะ กิริยาของเขามันก็สิเปลี่ยนไป การกระทำของเขามันก็สิเปลี่ยนไป นั่น เรียกว่ามันสั่งสมบุญกุศล แผ่เมตตา อนุโมทนา ฟังธรรม ฟังธรรม เป็นคนมักฟัง มักคิด มักพิจารณา ฟังคำบัณฑิตนักปราชญ์ ฟังเทศน์ ฟังธรรมจั่งซั้น มันก็ได้ความรู้ มื่อได้ความรู้มันก็ได้แนวทางในการปฏิบัติจั่งซั้น แล้วก็บอกสอนในความจริง ในสัจธรรมความจริง อันใดมันผิดมันถูก นั่นแหละเรียกว่าบุญคือกัน ฟังเทศน์ฟังธรรม แสดงธรรมคือการบอกสอน หรือว่าการแสดงออกมาทางกาย ทางวาจาใจ ที่มันเป็นศีลเป็นธรรม ที่มันเป็นคุณธรรมแล้ว มันก็เป็นความสุขจั่งซั้น เอิ้นว่าการแสดงธรรม คือเอาธรรมะมาแสดง เอาศีลมาแสดง เอาสมาธิมาแสดง เอาบุญกุศล เอาทาน เอาความอ่อนน้อมถ่อมตน เอาความมีเมตตาออกมาแสดงต่อบุคคลอื่น เอิ้นว่าการแสดงธรรมทางกาย ทางวาจา ทางใจ บ่แม่นแต่การพูดนะ แต่เป็นการแสดงให้เบิ่งด้วยนะ มันก็เกิดบุญกุศลขึ้นมากับเฮาเองจั่งซั้น แสดงแก่ลูกแก่หลานเบิ่ง เบิ่งมันเป็นทานมันเป็นจั่งใด ความเอื้อเฟื้อแผ่มันเป็นจั่งใด ความมีเมตตามันเป็นจั่งใด นั่นแหละ แสดงออกมา ดังนั้นมันได้ประโยชน์ เพิ่นเอิ้นว่าการแสดง หรือว่าการปฏิบัติ ความคิดความเห็นก็ให้มันถูกต้อง อันสุดท้ายน่ะ ทิฏฐุชุกัมม์ ฮู้จักบาป ฮู้จักบุญ ฮู้จักคุณ ฮู้จักโทษ อันใดมันเป็นโทษ อันใดมันเป็นคุณ อันใดมันเป็นบาป เป็นความทุกข์ ก็ให้ฮู้นะ เพิ่นเอิ้นว่าทิฏฐุชุกัมม์ เมื่อมีความฮู้ความเห็นที่ถูกต้องแล้ว บุญมันก็เกิดขึ้นนะ เพิ่นเอิ้นว่าองค์ที่สอง คือสั่งสมบุญกุศลให้ถึงพร้อม อันที่สามก็คือการชำระจิตใจ การกระทำสองอย่างนี่เกิดขึ้นแล้ว บาปบ่ทำ หรือว่ามันเกิดขึ้นแล้ว เฮาก็ละ อันที่สองคือการชำระจิตใจ เอ้ย อันที่สองคือการสั่งสมบุญ บัดนี้ ของสองอย่างนี่มันยังมีมลทินอยู่เด้ ของสองอย่างนี่ยังมีมลทินอยู่ เพราะความเห็นของเฮามันบ่ถูกต้องนะ สองอย่างนี่มันยังเป็นโลกียธรรมอยู่ มันยังอยู่ในโลกอยู่นะ อยู่ในโลกอยู่ ทำบุญทำกุศลมันก็อยู่ในโลกอยู่ จิตใจมันยังหมกมุ่นอยู่ในกระแสของโลกอยู่ บาปมันเกิดขึ้น เฮาละได้อยู่ เฮาฮู้อยู่ แต่ว่ามันก็ยังบ่ทันบริสุทธิ์จั่งซั้น บุญกุศลสั่งสมไป มันก็ยังบ่บริสุทธิ์อยู่ มันก็ยังมีความทุกข์อยู่ ลางเทื่อก็เกิดความไขว่เขว หลงหน้าหลงหลังไปจั่งซั้น มันแม่นบ่จั่งซั้น เกิดความลังเลสงสัยอยู่จั่งซั้น พระพุทธเจ้ามันถึงบอกว่า อันที่สามคือการชำระจิตใจ ชำระจิตใจจั่งใด ก็ชำระจิตใจออกจากกรรมที่เฮาเฮ็ดนั่นแหละ กรรมทั้งกายทั้งวาจาทั้งใจนั่นแหละ ชำระโดยการทำสมาธิภาวนาเบื้องต้น คือทำจิตให้มันสงบ อาศัยความสงบนั้นชำระจิตใจ เมื่อจิตมันได้รับความสุขจากความสงบแล้ว มันก็ลืมกรรมหมู่นั้นไป คือการชำระจิตใจเบื้องต้น ก็คือทำจิตให้เป็นสมาธิ ถ้าสิให้มันขาวรอบบัด พอถึงความขาวรอบ ขาวรอบนั่น พุทธเจ้ามันบอกว่าสัมมาทิฏฐิ ความเห็นที่ถูกต้อง ก็คือเห็นอริยสัจสี่ ก็คือเห็นอริยสัจสี่ อริยสัจสี่ก็คือทุกข์ คือเหตุให้เกิดทุกข์ คือนิโรธ คือหนทางที่นำไปสู่ความพ้นทุกข์ มันทุกข์อยู่ไส ก็ทุกข์อยู่ที่กาย ที่วาจา ที่ใจนี่แหละ สามอย่าง กิริยาอาการทั้งสามนี่ แม้ที่ทำบุญทำกุศลไปแล้ว ทำไปแล้ว บางทีมันก็ยังบ่ทันได้ดังใจอีก มันก็ย้อนทุกข์ ก็ย้อนใจ ก็ย้อนกาย ก็ย้อนวาจาใจ พุทธเจ้าถึงยกเอาองค์ที่สามขึ้นมาคือการชำระ เป็นหยังมันจั่งทุกข์ มันทุกข์ ไผทุกข์น่ะ ให้เฮาคิดเบิ่ง ไผทุกข์ ไผทุกข์วะ เฮาจั่งสิแก้ทุกข์ได้ ซั่นเฮาสิแก้ทุกข์บ่ได้อะนะ ไผทุกข์ ก็โตกูนี่ล่ะทุกข์ สิมีไผทุกข์ อ้าว แสดงว่ากูเป็นทุกข์นี่หว่า บ่มีผู้อื่นเป็นทุกข์ดอก มีแต่กูนี่ล่ะเป็นทุกข์ของไผของมัน ผู้นั้นผู้นี้ก็กูคือเก่า ก็โตกูหั่นล่ะ นั่นคือความเห็นผิด พุทธเจ้าเพิ่นก็คิดจั่งซี้ล่ะ โอ้ มันมารวมแล้ว รวมแล้วอยู่ที่โตกูนี่ตั๊วนี่ เบิ่งกูติบัดนี้ เบิ่งกู มันเป็นจั่งใดกูนั่น มันคือยากนำแต่กูแท้ เบิ่งมัน เบิ่งกูมันมีหยังน่ะ ในกูนี่มันมีหยังนี่ มันก็สิเป็นองค์ของการพิจารณา การภาวนาทำจิตใจให้ขาว กูมันมีหยัง ตั้งแต่ปลายผม ตั้งแต่เบื้องบน ลงไปเบื้องล่าง ตั้งแต่เบื้องล่างมาขึ้นมาเบื้องบน มันมีหยังแหน่ กูเคยเบิ่งบ่ เคยเห็นเจ้าของบ่ กูมันเป็นจั่งใด มันคือยากนำแต่กูแท้ ไผก็ยากนำแต่กู กูมันเป็นจั่งใด ผมมันร่วงลง กูตายไปนำผมบ่ เขาเอาไปเผาถิ่ม กูตายไปนำมันอยู่บ่ บ่มีเด้ เบิ่งว่ากูมันเป็นจั่งใด ผม ขน เล็บ ฟัน หนังนั่นนะ กู แยกมันออกเบิ่ง เบิ่งมัน นี่ล่ะตัวกู ของกู ทำสมาธิภาวนา พิจารณาเพ่งพินิจเบิ่งกู มันมีหยังแหน่ แข้วมันอยู่หม่องใด ผมมันอยู่หม่องใด ตามันอยู่หม่องใด ขนมันอยู่หม่องใด กระดูกมันมีจักอัน เคยเห็นกูบ่ เคยเห็นตัวเจ้าของบ่ พิจารณา เพ่งพินิจพิจารณาโดยกำลังของสมาธินั่นล่ะ มันทุกข์ก็ให้มันทุกข์ลงไป มันสุขก็ให้มันสุขลงไป ทนมันอยู่ เพียรมันอยู่ ในซั่นล่ะ ในการเบิ่งอาการ 32 นั่น เบิ่งแยกมันออก ผม ขน เล็บ ฟัน หนัง เนื้อ หนัง มังสา ตับ ไต ไส้ พุง โอ้ย คิดวนเวียนมันอยู่จั่งซั่น เอาสมาธิข่มมันอยู่จั่งซั่น เฮ็ดมันอยู่จั่งซั่น คิดไปเรื่อย กูมันก็สิหายไปเองมันดอก ถ้าเฮาคิด เฮาพิจารณา เฮาฟังธรรมก็ดี ฟังต่อให้แม่นฟังธรรมพระพุทธเจ้า หรือว่าฟังธรรมอรหันต์ ครูบาอาจารย์นำไปฟังจนเบิดประเทศไทย เบิดโลกนี่ ถ้าเฮาบ่เห็นตัวเจ้าของ มันก็ซ่อยบ่ได้เด้ นี่คือจุดพ่อแม่มันเลยเด้ ความทุกข์ ความทุกข์ ความโศก ความร่ำไรรำพัน ความคับแค้นใจ ความบ่ได้ดังใจ น้ำหูน้ำตา ความทุกข์ ความยาก โอดครวญออกมาทางวาจาก็ดี มันก็ล้วนแล้วแต่มันบ่เห็นเจ้าของตามความเป็นจริง แค่นี้เลย ฟังธรรมจนฮู้ญาณปานพระพุทธองค์ พระพุทธรูปปั้นขึ้นมา มันก็บ่ฮู้คือเก่า ก็จบบ่ได้คือเก่า คันบ่เห็นตัวเจ้าของ แต่ว่าถ้าเห็นตัวเจ้าของมื้อใดนี่ สงบมื้อนั้น พอเลย เบิดแล้ว ตัวกูของกูบ่แม่น ความสุข ความทุกข์ ความเศร้าโศกเสียใจ มันก็เกิดขึ้นมาจากเหตุจากความหลงตัวกูนี่ล่ะ ถ้าเห็นตัวกูมื้อใดก็เซามีกูล่ะ เซามีตัวมีตนล่ะ มันก็อยู่ไปจั่งซั่นล่ะ สุขทุกข์นี่มันก็เกิดขึ้นก็มาที่กายนี่ล่ะ เพราะกายมันเป็นเหตุ อารมณ์ความสุข ความทุกข์ ความโลภ ความโกรธ ความหลง ความอิจฉาพยาบาท อกุศลธรรมทั้งหลาย กุศลทั้งหลายก็ดี ก็เกิดขึ้นมาแต่กูนี่ล่ะ แต่เห็นกูมันชัดแล้ว เห็นมันเป็นขี้ดิน เห็นเป็นธาตุดิน ธาตุน้ำ ธาตุลม ธาตุไฟ เห็นเป็นกระดูก เนื้อ หนัง มังสา เลือด มัน ไขข้น ทุกสิ่งทุกอย่างแล้ว มันก็เป็นของบ่ มันเบิ่งแล้วมันก็บ่มีเฮาอยู่ในหั่น ถ้าเฮาเพ่งพิจารณาเบิ่งให้มันชัดๆ ธรรมทั้งหลายได้ยินได้ฟังไปแล้วก็ดี คันบ่น้อมมาเห็นตัวนี้ก็แล้วเลยคือกัน แล้วเลย แล้วเลย แล้วเลยหั่นนะ เฮาก็สิยังลังเลสงสัยอยู่ ยังมีสุข ยังมีทุกข์ ยังหลงไปตามอารมณ์โลกอยู่คือเก่า พุทธเจ้าเพิ่นแสดงธรรม 84,000 พระธรรมขันธ์ก็ดี เฮาก็ว่ามันหลาย มันบ่ได้หลายดอก เฮาน้อมมาเบิ่งเจ้าของก็ดี เฮาน้อมมาเบิ่งเจ้าของแล้ว โอ้ มันเป็นของหน่อยเหลือซะเหลือเกินนะ ที่มันหลายเพราะมันจำแนกออกไปตามกิเลส ตามตัณหา ตามอุปาทาน ตามวาระ มันก็จำแนกออกไป มันก็คือหลาย ถ้าหลาย เฮาเบิ่งพอหลาย มันก็จับเอาสาระแก่นสารสินำมาปฏิบัติบ่ได้ เพิ่นถึงบอกว่า โอปนยิโก น้อมมาเบิ่งเจ้าของ ได้ยินได้ฟังธรรมะก็น้อมมาเบิ่ง น้อมมาพิจารณา เพิ่นบ่ได้เว้าเรื่องหยัง พ่อเม็ดเพิ่นเว้าเรื่องของคนทุกคน เว้าเรื่องของเฮา บ่ได้เว้าเรื่องของเพิ่นเอง พุทธเจ้าก็ดี พระสงฆ์ก็ดี ทุกข์ทั้งหลาย มันมีเหตุมาจากนั่นล่ะ อุปาทาน มีเหตุมาจากตัณหา ความทะยานอยาก ความหลงในอุปาทาน หลงเข้าไปยึดมั่น ก็เกิดตัณหาขึ้นมา ตัณหาทั้งหลาย อุปาทานทั้งหลาย ก็ตัวกูของกูคือเก่านี่ เบิ่งมันจนมันเห็น จนสภาวะมันเห็นละลายหายไปว่ามันบ่มีอีหยัง นี่บ่แม่นเฮาเด้นี่ ตานี่บ่แม่นเฮาเด้นี่ รูปที่มันเกิดขึ้นจากตานี่บ่แม่นเฮาเด้นี่ แต่ก่อนบ่มีเด้ตานั่น แต่อยู่ในครรภ์ แต่เป็นก้อนเลือดอยู่ มันบ่ทันมีเด้ตา ผมเส้นเดียวก็บ่มี กระดูกอันเดียวก็บ่มี เนื้อหนังมังสาตับไตไส้พุง มันก็บ่มีเด้นั่น นั่นมันบ่แม่นเฮา พิจารณาจั่งซั้น ให้มันเห็นเหตุ ให้มันถึงเหตุที่มาของมัน ตัวตนมันก็หายไป อันนี้บ่แม่น คันฟังเทศน์ฟังธรรมก็สิเอาให้มันพอใจ แล้วก็สิให้เพิ่นเทศน์ให้เฮาฟังแล้วเฮาเกิดความสุข แล้วเฮาก็สิได้บรรลุธรรม เฮาก็สิได้พ้นทุกข์ไป แจบ แจบเอาอีแม่อีพ่อ บ่มี ที่เพิ่นบอกว่าเพิ่นฟังธรรมแล้วเพิ่นบรรลุธรรม เพิ่นน้อมมาเบิ่งโตเจ้าของแหม พุทธเจ้าเทศน์ให้ฟังแล้วเพิ่นก็น้อมมาเบิ่ง ดูก่อนภิกษุ อันนี้มันธาตุดิน ธาตุน้ำ ธาตุลม ธาตุไฟนะนี่ เห็นไหม เพิ่นเห็นในโตเพิ่น เพิ่นน้อมมาเพิ่นเห็นแล้ว นี่น้ำลายอยู่ในปากนี่ เฮาบ่เคยเห็นจักเทื่อ เลือดมันไหลไปไหลมานี่ น้ำเลือดนี่ เฮาบ่เคยเห็นว่ามันเป็นเลือดจักเทื่อ เลือดมันไปหล่อเลี้ยงร่างกาย มันเกิดชีวิตชีวา เกิดวิญญาณขึ้นมา เฮาบ่เห็นว่าวิญญาณนี่มันเกิดขึ้นมาจากธาตุน้ำ นี่ มันก็บรรลุธรรมไปบ่ได้เด้ มันก็พ้นทุกข์ไปบ่ได้เด้ โสดาบันมันก็บ่เกิด สกิทามันก็บ่เกิด อนาคามันก็บ่เกิด อรหันตมรรคมันก็บ่เกิด นิพพานมันก็บ่เกิดเด้ ถ้าเฮาบ่เห็น บ่เห็นตัวนี้นะ บ่เห็นกายในกาย บ่เห็นดิน บ่เห็นน้ำ บ่เห็นลมเป็นไฟ มันปรุงขึ้นมาเป็นวิญญาณความรู้สึก จิตใจมาอยู่ มาตั้งอยู่จังซี้ ถ้าเฮาบ่เห็นจังซี้ โดยการเบิ่งเจ้าของนี่ บ่ได้ บ่ได้ แต่ว่าถ้าเห็นแล้วบัดนี้ทุกข์ทั้งหลายนี่ มันละลายหายไปเลย ละลายหายไปจากความเห็นผิดว่าร่างกายนี่ จิตใจนี่เป็นตัวเป็นตน ร่างกายนี่ ความรู้สึกนี่เป็นตัวเป็นตน มันหายไปเลย มันบ่แม่นเฮาทีนี้ สุขก็บ่แม่นเฮา ทุกข์ก็บ่แม่นเฮา กายสังขารก็บ่แม่นเฮา ความรู้สึกทั้งหลายก็บ่แม่นเฮา มันเกิดขึ้นเอง เฮามาอยู่นำมันซื่อๆ โดยกิเลสตัณหาอุปาทาน ความหลง โมหะ ยึดมั่นถือมั่น เป็นอาสวะ มาหลายภพหลายชาติ ความหลงโมหะเกิดขึ้นอีก ถ้าเฮาเข้าใจ เฮาเห็นแล้ว มันก็เป็นการชำระจิตใจให้ขาวรอบ นั่นคือหัวใจของพระพุทธศาสนา หัวใจของคำสอนของพุทธเจ้า โอวาทปาติโมกข์ เพิ่นแสดงธรรมแก่พระสงฆ์ 1,250 รูปที่มาประชุมกัน มาฟังเทศน์ฟังธรรมนี่ มื้อนี้คือวันเพ็ญเดือน 3 นั่นก็เป็นข้อปฏิบัติของเฮาชาวพุทธ คนวัดคนวาที่สมควรพิจารณาแล้วก็เอาไปเฮ็ด ใคร่ครวญตริตรอง เฮ็ดให้มันครบทั้งสาม การบ่ทำบาปทั้งปวง การชำระ การทำกุศลให้ถึงพร้อม กรรมอันใดเฮาเฮ็ดไปแล้วจั่งซั้น บ่ว่าสิทำบุญทำกุศลหรือว่าอิหยังก็ซ่าง เฮาเฮ็ดไปแล้วมันบ่ได้ดังใจบ้าง หรือว่ามันได้ดังใจบ้าง เป็นความสุขก็ดี เป็นความทุกข์ก็ดี มื้อหนึ่งคืนหนึ่งผ่านไป เฮาเฮ็ดจบบ่โอวาทปาติโมกข์นี่ หรือว่าเฮาปรารถนาแต่ความสุข หรือว่าความได้ดังใจ ถ้าเฮาเฮ็ดเอาส่ำนั้น เอาแต่ความได้ดังใจ มันก็ยังมีความทุกข์อยู่คือเก่าแหละ เพราะเฮาเฮ็ดบ่ครบ ถ้าเฮาเฮ็ดครบคือการชำระจิตใจ เออ มื้อนี้ทำการทำงานไป มันบ่ได้ดังใจเนาะ พ้อผู้นั้นมา มันจะเป็นบ่ได้ดังใจเนาะ เฮาก็มาทำลายความบ่ได้ดังใจของเจ้าของนั่นล่ะ ความรู้สึกของเจ้าของนั่นล่ะ ถ้าเฮาเฮ็ดครบบัดนี้ มื้อใหม่มันก็เป็นชีวิตใหม่คือเก่า มันก็อยู่คือเก่า มื้อใหม่ผ่านเข้ามา มันก็เป็นคือเก่าหั่นล่ะ รัก โลภ โกรธ หลง กิเลสทั้งหลายมันก็อยู่คือเก่า พุทธเจ้าเพิ่นบอกว่าเฮาบ่ได้ฆ่ากิเลสเด้ กิเลสมันก็ยังอยู่คือเก่า พระอรหันต์เพิ่นก็หายใจคือกัน เพิ่นก็มีความรู้สึกสุข รู้สึกทุกข์คือกัน มันบ่ได้เสียไปไส แต่ว่าเพิ่นรู้ตามความเป็นจริงว่ากายนี่ วาจานี่ ใจนี่ ความรู้สึกต่างๆ นี่ มันเป็นขันธ์ เฮามาอยู่นำมันซื่อๆ มันต้องมีความรู้สึกจังซี่ มันต้องมี บ่แม่นตาย ถ้าตายแล้วมันจั่งสิบ่มีจั่งซั้นนะ แต่ว่าเพิ่นเห็นธรรมชาติตามความเป็นจริงของมัน เวทนา ความสุข ความทุกข์นี่ มันมีกาย ถ้ามันบ่มีกาย ถ้ากายมันบ่ปรุง ตามันบ่ปรุง หูมันบ่ปรุง มันก็บ่มี แต่ว่าตา หู กาย จมูก ลิ้นน่ะมันปรุง ถ้าเฮาทำสมาธิ เฮาภาวนา เฮาเห็นว่ามันปรุงขึ้นมา เออ ความรู้สึกนี่มันเกิดขึ้นมาจากจั่งซี่นี่เอง จั่งซั้น มันมีการกระทบ มันจึงเกิดขึ้นมาจั่งซั้น ในหั้นบ่แม่นเฮา เฮาสิเห็นว่าหั้นๆ มันบ่ได้ว่านี่นี่นะ ในการคิด ในการพิจารณา มันบ่ได้ว่านี่ นี่คือเฮา แต่ว่ามันสิเห็นว่านั่น นั่น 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 พุทธเจ้ามันถึงบอกว่านั่นไม่ใช่ตัวของเรา นั่นไม่ใช่ของของเรา นั่นไม่ใช่สิ่งที่เราต้องไปยึดมั่นถือมั่น เพราะมันบ่มีสาระแก่นสารอีหยัง เกิดขึ้นแล้วก็ดับลง ตานี่ก็ปรุงสุขปรุงทุกข์ เฮ็ดให้โกรธ เฮ็ดให้โลภ เฮ็ดให้หลง หูนี่ก็เฮ็ดให้สุขให้ทุกข์ ให้โกรธให้โลภ ไปหลงไปจั่งซั้น เฮาสิไปเอาสาระแก่นสารอีหยังกับมัน บ่ทันเบื่อมันบ่ เกิดมาจักเท่าใดภพเท่าใดชาติ จักเท่าใดปีแล้ว ก็พ้ออยู่แต่อันเก่าซ้ำซาก อันเก่าจั่งซี้ ก็ยังหลงมันคือเก่าอยู่ บ่เบื่อบ่หน่ายมันแหน่บ่ แต่ละมื้อแต่ละเว็น นั่นนะ ฝากไว้ให้คิดให้พิจารณานะ หลายๆ นะ เพราะเฮาเป็นชาวพุทธศาสนา เฮาเอานำคำสอนของพระพุทธเจ้ามาเฮ็ด มาพิจารณาแหละนะ เฮาสิพ้อเองดอก เฮาสิเห็นเองดอก มันอยู่นำการคิด นำการพิจารณา ในการภาวนา พิจารณาน้อมเข้ามาเบิ่งเจ้าของ ต่อไปก็ให้พร ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง อายุโท พะละโท ธีโร วัณณะโท ปะฏิภาณะโท สุขัสสะ ทาตา เมธาวี สุขัง โส อะธิคัจฉะติ อายุง ทัตตวา พะลัง วัณณัง สุขัญจะ ปะฏิภาณะโท ทีฆายุ ยะสะวา โหติ ยัตถะ ยะถาปะปัชชะตีติ ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถี ภะวันตุ เต อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง